就係客，雖然有花香，熱情惹人客。歡歡迎迎你，歡迎大家來做客，憂愁个生事，雙手惹人客。海洋的速度，歡迎大家來做客。大吉大利迎福年，該下聽到咧，來自係客這條好聽个歌曲，到底係麼儕唱个咧？𠊎兜這下就來歡迎佢兜。 哎，歡迎兩位啊，第一位叫阿良牯係啊。 哎，阿良牯，嘿，客家人都講 毋係阿良嫲吼，毋係阿良嫲。 毋係阿良嫲。來，觀眾朋友，大家好，新年快樂！ 哦。 嘿，各位鄉親大家好，𠊎係陳淑，新年快樂！ 哦，兩位啊，吼，看毋出來哦，剛剛聽你兜唱歌啊，還有擺動个吼。 係啊。 恰恰。 恰恰。嘿。 啊，哦，真个咯。 你知道這表示麼个無？哎，你个阿良牯係同江歌王。 真个哦。 嘿。 歌王毋敢講啊，啊，跳舞係無？ 哎喲，哎喲， 無尋會啊。 嘿，今晡日咧，哎，摎小鍾哥來PK。 PK？今晡日𠊎客家界裡面的dancing good good嘛，唱dancing king嘛，你毋知哦？你會跳舞？ 去看下都知。 啊，看一下，看有幾厲害，好無？好。哦，看一下，好，好，拿我麥克風。 來。嘿。哦，你是我的花朵，我要陪著你，這個小時候。哦，你是我的花朵，我要擁有你，一路都暢通。嘿！ 哦耶！ 看到嘛， 看毋出來哦，厲害哦。 你有人驚無？ 𠊎水準啊，大概只有他的10/2吧。 哦。 10/2。 哎，無當多啦。 毋會買。 哎，𠊎會麼个哦？音樂來麼个，𠊎係跳麼个。 哦耶！哦，哦，哦。 喂，康強先生，莫亂放歌啦，這毋係啦，個人這都有氣息，毋過毋係這啦，吼，正經个啦，吼，來。 哦。 哦耶！Michael。 來，太空漫步。 哦，偶像，哦耶，哦。 哎，太空漫步，這是太空漫步，對。哎呀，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 哎呀！ 哦，可以，影子呢，你看，看。 哎，哎，別動，哎。腐爛忒了哦，有看到？ 腐爛忒了。 哎呀，拍攝嘿。 哦，有痛，有痛到砰砰兩聲哦。哦，哦，很幸福哦。 哎，好了，阿良牯你， 哦，厲害。 你輸咧，哎呀，小鍾哥讓你啦，哎喲。 但是沒有很困難。 嘿。沒有很困難。 哎，人家唱外國的呢，外國的。 外國的，你講外國的呢，你講外國的。 嘿啊。 穩哦，來，music。 啊，可以。 耶。 哎喲，Super Junior哦。厲害，厲害，厲害！ 你看到無？你看到無？ 看到咧。 佢跳舞看起來，當像該小強个。 麼个小強？ 佢本來會跳个。 也係企鵝。 好啦， 不錯，跳得動動感。 係啊，真的，毋過吼，哎，不是只有阿良哥會跳舞呢。 真个哦。 欸，你个雙姐吼，會唱歌曲乜會跳舞呢。 陳雙大姊啊，你會跳舞，𠊎無看過你跳舞呢。 啊，看過了，看過了，看過了。哦。老師來啊，來啊。 哎喲，哎喲，厲害哦！新年大放送哦，吼。 哇，厲害，厲害。 第一擺看陳雙跳Nobody哦。 欸，OK。 哎喲，看出來吼，Nobody，當sexy个吼。哇， 欸，所以講， 很性感的吼。 欸，所以講，欸，你看阿良哥啦，你陳雙老師吼，真係南部个動感歌王啊。 無簡單。 會跳舞啊，係啊。 係啊。 毋錯，後生也係會跳舞啊。係。哎呀，較健康啦。著啊，著啊，係啊，係啊。你講兩位恁後生吼，做得吼，唱恁多快歌。 係，著啊，係啊。 無問題。 好，欸，接下來咯。 欸，等等，再過來聽好聽个歌曲了。 係，麼个歌曲？ 欸，一首當好聽个歌曲，安到《勇往直前》。